สบายดีพ่อแม่พี่น้องเบิดทุกผู้ทุกคน สุหม่องสุบ่อน เอฟซีทุกท่าน บ่ว่าฝั่งไทยฝั่งลาว หรือว่าอยู่ต่างประเทศ ยินดีต้อนรับ ไต่รถ ไต่รถนั่น ไต่มาพี่ ไต่รถ ไต่มาพี่ ไต่มากลาง เอฟซีทุกท่าน ว่าฝั่งไทยฝั่งลาว หรือว่าอยู่ต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องสาวบัวไลเนาะพี่น้องเนาะ มื้อนี้เฮาก็ขึ้นมาค่ำมืดแล้วพี่น้องเอ้ย ยังบ่ทันได้ลงอยู่ แม่น อยู่ ยังเมือเนาะ มาซอยเวียกซอยงาน มากินเนาะ ไฟหากะมา ซอยเวียกแต่เช้า ซอยเวียก ซอยเวียกลุกแบบนั้นแล้วก็ขึ้นมา จักไล่สิเฮ็ดนั่นแหละ เฮ็ดอยู่เฮ็ดกินก็บ่ถืก หมู่ว่าบอกหยังก็บ่ถืก แม่นะ มันตำนะเนาะ ไป ไปทุกที แม่นะยังบ่ทันได้กินข้าวกินน้ำพี่น้อง บ่จักเขา บ่จักเขาน้ำ เมื่อยหมอยไป สองมื้อแล้วบ่ได้กินข้าว เมื่อยแหละ เมื่อย เขากินข้าวกินน้ำเลย บ่ได้กินข้าว บ่ มื้อนี้นะ บ่อยากคือดี กินหยังกะโพกกะเพกะกินบ่ได้ แม่เฒ่าจ้อยพี่น้องเอ้ย เพิ่น ให้เห็นหน้าลูกก็ดีใจแน่นอน อันนี้เห็นจักดีนะ เมี้ยนศพก็บ่ได้เมี้ยน จักตายในใดแบบใด ได้กินอิ่ม ได้กินแบบใด เพิ่นก็ข่าวมากก็บ่จัก จักตายแบบใด มีแต่ว่าฮ้องขอเพิ่นนั่น ให้ไปอันนี้ แล้วไปก็ไปบ่ได้ ฮ้องขอเพิ่นให้เพิ่นจูดโลดนั่นแหละ ใส่ที่เมรุนั่นแหละ เพราะว่า เพิ่นนั่นแหละ เอามาเฮาก็บ่มีเงินเนาะ ค่าใช้จ่าย ได้ค่าใช้จ่าย ค่าใช้จ่ายหั่นนี่ก็ยังบ่เพียงพอแล้ว เว้าผัดสิให้แล้วแม่ก็ดี เว้าก็ได้ มันตำเนาะ บ่ตีแหละ กินข้าวกินน้ำ คิดบ่ออก ออกบ่เข้าแล้ว โทรไปหาลูกก็เฮ็ดได้ได พู้นแหละ บัดได้เงินได้คำพู้นแหละ ลูกก็ได้ ลูกก็ว่าจั่งซี้ หาสิฝากเงินก็ฝากบ่ได้ คือน้องไอ้จอย โควิดนั่นแหละ ออกบ่ได้ เพิ่นกักเลย อันผู้นั้นก็ได้ น้องบ่จอยบ่ ผู้ใด น้องผู้ทิศแหละ ผู้ทิศบ่จอยบ่ ผู้สั้นลูกสาวหล้า ผู้สั้น มาก็มาบ่ได้ ผู้นี้ก็เป็นเอื้อยของอันแม่เฒ่า แม่เฒ่าดอก อันนี้ผู้นี้ เป็นน้อง เป็นน้องบ่ เป็นน้อง เอื้อย เป็นน้อง อันนี้เอื้อย เอื้อยของแม่เฒ่าต้น แม่นี่เป็นน้อง เด้ น้องก็หลานตายก็บ่อยากกินข้าวกินน้ำ โศกเศร้าคือทอดหลานอยู่แล้ว บ่เห็นหน้าเห็นตา จะกินแบบใด ไปถือกัน อยู่ในใด ถ้าว่ากินในใด ลักหกกับหมู่ ตำรวจก็บ่โทรมาบอกพ่อบอกแม่ นัวโทษเบาส่ำใด หนักเบาส่ำใดก็โทรมาบอกพ่อบอกแม่ แล้วก็ไคอยู่ก็สิดีใจอยู่เฮ้ย บัดต้นเที่ยงมานี่ มาพวกผัวเว้าบ่ให้ตกใจเด้อ มันตกใจขาดโลดติ เขาแต่งข้าวมาให้กิน เอ๊ะก็บ่กิน เอ๊ะก็บ่ชวน ขึ้นฮอดเมืองก็น้องก็แต่งข้าวมาให้ก็บ่กิน เองบ่อยาก แต่ว่าถือว่าเจ้าน่ะใจแข็งสุดๆ อะเนาะ บ่ไห้บ่ฮ้อง ใจแข็งแล้วตัวเองนี่หวานไห้แล้วอยู่หน้าคนฮอดหลาน ไปได้ คือใจหลานไห้ก็ เป็นหยังจังบ่อยากไห้ บ่มีไผนี่แล้ว ก็ได้อยู่ เพิ่นว่าไห้ไปน่ะ เพิ่นไปยาก ไปบ่สะดวก ให้เพิ่นไปสบาย แม่น บ่ให้ห่วงให้หยังเนาะ บ่ให้ใหญ่เพิ่น คันมาไห้มาฮ้องกับผู้เฒ่าผู้แก่เขาเจ้าว่าบ่ให้ให้ฮ้องแหละ ก็ไป ซะ มันไปยาก เอา อดเอาแหละ ตั้งใจอดเอาแหละ ไห้อยู่ในใจพู้นแหละ ไผก็ ไห้อยู่ในใจแหละ อันเขาไปกัน มันแค่ นี่แหละ ขึ้นมายามใดล่ะ ถ้าหมู่ไห้ผัดน้ำตาย้อยลงได้บาดนี่ ถ้าหมู่ไห้นะคะ ไห้ย้อยลง มีแต่น้องบอกว่า เอื้อยเอ้ย ให้เจ้าตั้งสติดีๆ เอื้อยก็ตั้งอยู่ ให้อด ให้ใจแข็ง ให้ฮ้อง จะพักคนนอกสวรรค์ชั้นฟ้าแล้วบอกเอื้อยนั่น เองก็ให้เขาเองนี่แล้ว ประเพณีลาวเขาเจ้าแบบว่าคันว่าไห้นำคนตายน่ะ น้ำสิท่วมทางเลย เออ เพิ่นบ่ให้ไห้ให้ฮ้อง ให้เพิ่นไปสบายเพิ่น แล้วก็บ่โศกบ่เศร้าปานใด แม่นเนาะ แบบว่า เอื้อยน้องเว้าก็ซื่อๆ ไปแน่นอน ใจก็ได้ คันสิไปไห้ไปฮ้อง เพราะย้านลูกเป็นห่วงเป็นใยเนาะ ย้าน ไปกินข้าวกินน้ำ ก็มีทั้งสุขนะ เหมือนทั้งแม่นะ คือไปรีไห้เอานี่แหละ ทั้งแม่มันก็บ่ตายแล้ว คือน้ำลูกน้ำหลานนี่แหละ ถ้านั่นเว้าแม่บอกว่าพระเจ้าเด้อ สิเฮ็ดจักเทื่อเด้อ เอาบ่ปาก เฮาบ่สร้างหยัง เฮาก็ลักหยังก็บ่ได้ลัก บ่ให้ บ่เอาเอง ย้าน แม่ขอเงินนะแม่ แม่ให้ก็เอา แม่บ่ให้ก็บ่เอา แต่บ่าก็ลูกเก่งดีได้เฮ้ย เขาบอกมาแล้วก็ได้ ก็บาปเลย แต่บ่แม่นลูกก็ยังผู้ละ 20 ก็ยังพอแฮงเลยเนาะ แต่ว่าแต่หมาก็ยังเลี้ยงอยู่ว่าสิลูกแท้ๆ ให้อีกถิ่มนี่ก็บ่ถิ่มได้ลูกเคย แม่นแล้วนะ แม่นสิแล้วนี่ ก็เป็นยังมาไอ้ก็เบิ่งมันสิแล้ว บ่มีไอ้ก็ซอกหาสิแล้ว แม่น ได้ไอ้ก็ให้ อาศัยเงินประกันภัยแหละ เอื้อยน้องช่วย เข้ากันได้กันเนาะ เอื้อยน้องและ เป็ด ช่วย เป็ดไก่ได้ซะ เป็ดไก่ก็ เป็ดไก่ก็ขอ ขอ เอื้อยขอน้องบ่ ขอเอื้อยขอน้อง ทางตัวเองก็บ่หลาย นี่แหละ หมากหุ่งนี่แหละ คนมาตำสู่เอื้อยสู่น้องกิน กินไปนี่แหละ ทนทุกข์ทนยากแล้วบ่มี บางคนก็กินอยู่เฮือนจะได้มา บางคนก็กิน ผู้เข้าใจหั้นนะ บางคนก็ได้กิน ผู้ลางคนก็บ่ได้กินนี่แหละ คือเขา ประเพณีลาวน่ะ คือต้องได้มากินอยู่เฮือนดี คำหนึ่งสองคำก็กิน เพราะว่าย่านผู้เสียชีวิตหิว แม่น เป็นหยังจั่งว่าให้กิน ให้กิน พอได้กิน มันได้อยู่ได้กิน คำหนึ่งสองคำก็กินเนาะ คำหนึ่งก็กิน ให้มันได้กิน ให้มันได้อิ่มได้เต็ม แม่น จักได้กินบ่ได้กินแล้ว เฮาก็บ่ส่องเห็นเนาะ ความเชื่อ ความเชื่อเพิ่น เป็นแนวใดยายอิน อินเอ้ย เป็นแนวใด ปวดหัวบ่ เจ็บหัวเจ็บหาง เจ็บ เป็นแนวใดเดี๋ยวนี้นะ เจ็บแล้ว จนจ่อยจนผอมเบิดแม่ก็ได้ จนบ่มีอีหยัง ที่แม่ก็บ่ได้จ่อยปานนี้โล จนบ่มีเห็น เป็นแนวใดหำ พ่อก็ บ่ นอนลูก นอนเพิ่นแม่ บ่คิดฮอดพ่อบ่ บอกแม่ คิดฮอด ฮอดบ่ คิดฮอดค่ะ มันดีขึ้น ปากบ่ได้ คิดฮอดพ่อไปนะ แค่พี่น้อง พ่อก็พยายามค่ะ เป็นอะไรลูกเขานี่แม่ เป็นอะไรก็อยู่นำกูนี่แล้วอะ กูนี่แล้วเบิ่ง เพิ่นก็มาอยู่นำย่าพี่น้องเอ้ย แม่น มาอยู่นำย่าผัดว่า เลี้ยงจั่งใหญ่ ถ้าย่าบ่เลี้ยงก็บ่ใหญ่ อันนี้นะไปปะเสติ่งมาแล้วได้นี่นะ ปะเสติ่งก็เบิดหมื่นปลาย น่ะ ทาน บ่มีก็หยิบยืมนำเอื้อยน้อง สิว่าแนวใดซะนะ เพิ่นไปปะเสติ่งมาแล้วนี่นะ เด็กน้อยๆ นี่ก็ไปปะเสติ่ง สิว่าแนวใดซะ เจ็บเนาะ ข้างบนแล่น เจ็บคานกุ้งโก้กุ้งโก้เอาอย่างนี้แหละ เดี๋ยวไปมันแล่นไปปากซอง มัน มันเจ็บท้องนี่แหละ เจ็บท้องนี่แหละ เอาไปไว้เลย เบิ่งได้หลานเนี่ย เดี๋ยวเอาห่อไป ไปโยนไปกวดปากซอง เอาเลย แกหุ้มหมอแกงกอก ปากซองเขาเจ้าก็บ่ให้มา เขาเจ้าก็ให้นอน เจ็บว่ะ ให้นอนเลย เอ๊ะก็บ่นอน เอ๊ะบ่ยอมนอน ให้แล้วเจ็บ เอ๊ะก็รีบมาเอาเครื่องลูก เอ๊ะก็รีบไปห่อแกงกอก เอ๊ะบ่อยู่นี่พี่น้อง มื้อเดียวกับอัน น้องอ้ำ มื้อเดียวกับน้องอ้ำ เออ มื้อเดียวกับน้องอ้ำผ่านะ ทางน้องอ้ำ จ้า บ่ พี่น้องมาแล้วไปซอย ผู้ 10,000 20,000 ปอนให้ อันผู้ไปเยี่ยมไปจอบ ไปจอบนั่นน่ะให้ เขาก็ให้ผู้ 10,000 20,000 แล้วมันบ่มี บ่มี หัวเดียวแม่พี่น้องเอ้ย เป็นอะไรอินคือโศกคือเศร้าแท้เด้นั่นน่ะบ่ เป็นอะไรเดี๋ยวนี้ กำลัง คันสิกลับคืนเมือหาพ่อหาแม่กับพ่อแม่อยู่พุ่นก็บ่มี ตายเบิดแล้ว โอ้ สาวอินน่ะบ่มีพ่อมีแม่บ่เจ้านะ เอื้อยน้องก็บ่มี มีผู้เดียวเท่านั้น เฮือนซานก็บ่มีอยู่พุ่นก็ดี สิเมือซนไผ น้ำก็ท่วม คันเฮ็ดไร่เฮ็ดนาก็ดี โอ้ บ่มี แล้วพ่อก็เอาเมียใหม่บ่ พ่อน่ะก็ตายแล้ว แม่ก็ตายเบิดแล้ว พ่อแม่เสียเบิดเลย แต่บ่มีไผ มีแต่มันนี่ ได้มา น้องชายผู้หนึ่งอยู่ในเฮือนน่ะ โอ้ น้องชายก็ ก็คือว่านะผู้ชายเนาะ นี่แหละ น้องชายก็นี่บ่มีผู้ย่างผู้ยืน แล้วก็อยู่นี่แหละ สมทุกข์สมยากนี่แหละเนาะ อยู่ไปนำบ้านนำเมืองแหละ บ้านเมืองให้กิน หาได้ก็ได้กิน จงมาบ่มี แม่ก็ไปอยู่แหละ เองแหละเว้า บ่อยากให้ไปปานใดแหละ เองว่า บ่มีก็หากิน หาสิไปเรียน หาสิซื้อ ไป ก็ปล่อยให้ลูกไป ทุกข์หลายๆ ความทุกข์ เนาะ อันสาวอิน สาวอินน่ะ เพิ่นมาอาศัยอยู่นำย่า อาศัยอยู่นำย่าก็มีลูกผู้หนึ่ง ย่าก็ได้ ย่าก็บ่มีผัวตะกี้เลยนะ บ่ บ่มีผัวเลยพาเลี้ยงลูกหลานนี่แหละ แล้วเพิ่นมาอาศัยอยู่นำย่าแล้วก็ส่ำที่เห็นนี่แหละพี่น้อง แต่ว่าผัดผัวผัดมาตาย จักไปสิหาอยู่หากินให้บัดนี้ ำใด จักทุกข์ส่ำใด จักยากส่ำใดแหละ พาลูกพาหลาน เพิ่นอาศัยอยู่นำย่าพี่น้องเอ้ย ย่าก็ย่างก็บ่อยากเป็นอยู่เด้ ฮ้าย ฮ้ายลูกมันว่า มึงเฮ็ดแหน่ กูก็ไปบ่ได้ว่า มึงซอยกูแหน่ว่า งัวควายก็เบิ่งให้กูแหน่ว่า กูน่ะสิตายแล้วกูเมื่อยว่า จักกูสิตายปานกูเมื่อยได้ เอากูบ่เห็นกูนี่ เว้าแล้วแค้นพี่น้องพุ้น เว้าแค้น เว้าแล้วต ำ โอ้ย คนทั้งคนมันบ่ตำกะ จะอุ้มเขามา มา แล้วก็ตำนั่นแหละเนาะ พี่น้องเอ้ย นี่ จังมุกจังใจ กำลังใจพี่น้องเอ้ย เพิ่นแน่ สิไห้สิฮ้องเลย เป็นแนวใดเฮากะเป็นกำลังใจให้เพิ่นหั่นแหละพี่น้องเอ้ย มาอาศัยอยู่กับผัวผัดตายปะ อยู่กับลูก กับลูกสองคน อาศัยอยู่กับลูกนำผัวกับลูกผัวก็ตายซะ บ่มี อาศัยลูก ตั้งผู้ติงแล้ว มีแต่สองแม่ลูก จักสิเฮ็ดแนวใดแหละ ถ้าลูกบ่พาเฮ็ดกับแม่ก็บ่มีผัวแหละ แล้วเถื่อแม่ก็ไปซอยนา จนกุ้มลูกเลี้ยงลูกกำพร้า ไห้เขาไห้ก็ไห้ ไปนำแม่เพิ่นก็เว้าแล้ว ถ้าลูกไปอยู่บ้านไป อยู่บ้านไป เพิ่นก็เอาข้าวให้ แล้วก็มากิน แม่นสิเว้าด้วยความสุข ความสุข ของข่อยนี่ ดีได้ข่อยนั่น แกงหน่อไม้ใส่ข้าวเบือละลายใส่หม้อนึ่งสด แม่น่ะพาไปจกเข้าวัดเข้าวาทุกข่อยน่ะ ทุกดีได้ครอบครัวทุกข่อยน่ะ นั่นแหละพี่น้อง ข้าวสารอาหารแห้งกะเอื้อยน้องนั่นแหละเอามาซอยหั่นน่ะนะ เพิ่นมาซอยแหน่ เฮาก็สิให้เพิ่นพักผ่อนแล้วได้พี่น้องเอ้ย สิได้อำลาพาจาก ฝากกดไลค์กดแชร์กดติดตามช่องสาวบัวไลช่องน้องอ้ำแหน่เด้อพี่น้อง คลิปหน้าพ้อกันใหม่ สบายดี อื